안녕, 나는 부자 되는 샤베까지 습관이야. 3년 전 새해 다짐과 함께 이 집에 왔는데, 음, 첫 페이지만 넘겨봤더라고. 옆에 있는 30일 만에 인생 바꾸기도 마찬가지야. 걔 나의 비닐 포장도 안 뜯었어. 매일 주인이 나를 쳐다보면서 내일부터 꼭 읽어야지 하는데 벌써 1995번째 내일인 것 같은데? 그래도 난 포기 안 해. 왜냐하면 먼지 쌓인 게 내 매력이거든.